నమస్తే దోస్తులు, s20 FE 5G మనము దీన్ని అన్బాక్సింగ్ చూద్దాం. ఇవాళనే లేక కొన్నాం. 6 నెలల నుంచి ఎదురు చూస్తే ఈ ఫోన్ ఇలా కొనుడు అయింది మాకు. చూడు, ఓకే చూద్దామా ఏముందో లోపల. ఓకే, ఏమో మొబైల్ బాగా హల్కగా ఉన్నది, లోపల ఉందో లేదో తెలియదు. ఓపెన్ చేసి చూద్దాం. ఇగో తెరుస్తున్నాం. దీన్ని తీయడానికి మావాడు చాకు తెచ్చిండు, మహానుభావుడు. ఏం చేద్దాం తీ, అదేదో సాత్రం ఉన్నదిగా, శనేశ్వరం పోయినా శనేశ్వరం ఏమో దగ్గర, ఏదో మనకు రాదు సాత్రాలు. కానీ ఎలా తీ, ఓపెన్ చేయి. వా వా, అయ్యో అయ్యో అయ్యో, ఏంది ఇది? మావాడి చేతుల కంటే ఫోన్ తెల్లా పెరుగుతుంది. ఫోన్ నడతలేదా? నాకేమేరుగా ఏమేమి వచ్చింది. ఇగో చార్జర్, 15 watts చార్జరు. 15 పక్కవాడి చూడు మంచిగా. ఇంకేమి ఇచ్చారు? కేబుల్, టైప్ సి కేబుల్. డబ్బలు ఇచ్చారు. ఇది ఒకటి, అది బుక్, దాని గైడ్స్, కమ్యూనిటీ గైడ్స్, యూజర్ మాన్యువల్. దాన్ని ఎవడు వాడతారు కానీ ఇట్స్ సెట్. అది మన జీవితంలో పట్టం. దీన్ని ఎవడన్నా చదువుకుంటాడా? బతుకు మనుషులు కాదు కానీ ఇట్లా ఏం లేదు. ఇంకేమున్నది అనుకుంటే పౌచ్ రాలేదు దీంతో. దీనికి అది ఉంటుంది, క్లిప్, సిమ్ క్లిప్. మొత్తం స్టైల్ ఇచ్చారా? మన మందు బీర్ బాటిల్ ఓపెన్ చేసిన ఓపెనర్ లెక్కలు బీర్ కూడా ఓపెన్ చేద్దాం. దరిద్రుడు చూడు, ఎప్పుడు ఊపుతురా అని చెప్తాను. బీర్ సైడ్ బీర్ కూడా ఓపెన్ చేసుకోవచ్చు, కాకపోతే చిన్న బీర్లు. జిందగీలా అన్ని ఫోన్లలో ఇవి ఇస్తారు. ఎవడైనా వాడతాడా? ఎవ్వడు చదవడు దీన్ని, నిజంగా చెప్తున్నా. ఎవ్వడు చదవడు దీన్ని, ఫాయిదా లేదు. మొబైల్ ఆన్ చేస్తున్నాం. అప్పట్లో చూత్యానికి నా ఇంగ్లీష్ రాదు, నా తెలుగు రాదు. ఇది నంబరం చూత్యా. అన్ని కనెక్ట్ చేస్తావు కిందటి లేపద్దా? అన్ని కనెక్ట్ చేస్తా. వైఫై ఒక్క నిమిషం వైఫై కనెక్ట్ చేసి అన్ని చేసి ఇక ఫోన్ ఆన్ చేసినాం. ఏమన్నా వాల్పేపర్ ఉందా? కిరాకున్నది. ఇగో ఇది మంచిగా సిస్టమ్ మంచిగా ఇచ్చారు. డైరెక్ట్ ఇంచర్ స్విచ్ ఆఫ్, దీని నుంచి స్విచ్ ఆఫ్, స్విచ్ ఆన్, బటన్, సెట్టింగ్ అన్ని కొత్త సిస్టమ్. ఇది అవుట్ ఆఫ్ ది బాక్స్ 112 million నడుస్తుంది. సెట్టింగ్లో ఓకే. సెట్టింగ్ అబౌట్ మొబైల్ సుశీల్. Galaxy S20 FE 5G Samsung Galaxy మోడల్ నంబర్ SMG781B. ఇది చూసుకోవాలి ఎప్పుడన్నా, ఎందుకంటే ఇది ఇంటర్నేషనల్ మోడల్. సో చూడండి మీరు దగ్గర ఉండి మొబైల్ని. కిరాక్ మొబైల్, ఛార్జింగ్ ఉంది, బ్యాటరీ కెపాసిటీ 4500 mAh బ్యాటరీ యూజ్ చేసింది. కెమెరా క్వాలిటీ చూడండి. ఫోటోలు దిగినాం ఇంతకుముందు. లొకేషన్ అడుగుతుంది మనకి ఎంత చెప్తాను గురించి. కెమెరా అయితే కిరాక్. ఈయన మొహం ఎంతసేపు చూడబోతుంది. ఇంకోటి కిరాక్. బ్యాక్ కెమెరా వచ్చేసి 12 8 MP. ఈ సెల్ఫీ 32 MP. ఫోటోలు మాత్రం కిరాక్, అసలు అదిరిపోయినాయి ఫోటోలు కానీ, దీని ఫీచర్స్ కానీ. మొబైల్ కిరాక్ అసలు. ఇప్పుడు సిమ్ అన్ని ఫోన్లో ఆల్మోస్ట్ సైడ్లకు వస్తాయి సిమ్లు. దీనికి పైన వచ్చింది సిమ్ స్ట్రే. ఇందులో 2 సిమ్లు వేసుకుంటే మెమరీ కార్డ్ వేసుకోరాదు, మెమరీ కార్డ్ వేసుకుంటే 2 సిమ్లు వేసుకోరాదు. బస్ అంతే, అర్థమైంది. ఇది S20 FE. ఇది ఇప్పటికి కూడా ఎవరైనా కొన్నా కానీ కొనచ్చు.
నాకు మొత్తానికి ఇండియా 32,000కేమో వచ్చింది. इधर का सिम नहीं है మస్తుంది మొబైల్. इसमें उसमें अभी నేను రాత్రి తీసుకున్నాం కిరాక్. और